안녕. 지금 시각 10시 15분이고요. 11시까지 출근이라서 씻고 나와서 가고 있습니다. 이제 학교 기숙사고. 아니, 또 아침에 먹는다는 빵 있습니다. 빵 먹으면서 한번 가볼게요. 안녕. 좀 이따 봐요. 네, 지금 또 도착했고요. 10시 45분입니다 11시까지 가기로 했는데 45분 정도면 괜찮죠? 어디지도 그죠? 새로 걸어오면 어떻게 찍어야 될지 모르겠네. 새로 편했는데 도착을 했고요. 밤 10시까지 합니다. 밥 2끼 주시고요. 좀 틀리는 것 같아요. 잘못된 것 같아요. 알바 한번 작살나게 하도록 해보겠습니다. 안녕. 지금 점심 다 먹었고 3시 10분 경인데요. 사람이 없어서 쉬고 있어요. 지금 알바 누나 하시는 분도 다 나가서 저 혼자 있어가지고 이거죠. 이게 개꿀이죠. 오늘 정말 열심히 오늘은 그래도 좀 도움이 된 것 같아요. 주문도 근데 좀 열받는 게 아니, 어떤 테이블에 제가 계속 갔거든요. 제가 계속 가다가 그 여자 선배분이 가셨는데 가자마자 팁을 주는 거예요. 내가 갔는데 내가 갈 때 안 주더니. 그래서 나 이거 좀 서럽더라고. 이게 남자 알바생의 서러움인가? 그랬어요. 지금은 뭐 술 다 채워놓고 이제 저녁 장사 준비하려고 쉬고 있습니다. 개꿀이죠? 땀이 좀 나네요. 보이시죠? 열정. 오늘은 근데 어차피 내일 공강이고 그래서 안 먹고 아무도 없어. 심지어 오늘 예약도 없어. 좀 개꿀일지도. 지금 알바 끝나기 한 30분 정도 남은 것 같은데 왜 항상 이맘때쯤에 사람들이 싸울 거예요? 자기네들끼리 술 먹고 맨날 싸워. 한 명 오면 화가 나서 신기해. 더 힘들어. 내가 더 힘들어. 이게 안 힘들어. 성격이 맞는 거 이게 다 자연스러운 내가 왜 해야 되냐. 현수이랑 너랑 1년 차이가 없었어. 45세 사회생활을 처음 느낀다고. 41세 열심히 안 되라니까. 잠자는 사람이 있어. 너 혹시 어제도 이렇게 했니? 아니, 어제는 짬이 안 차서 안 됐지. 어제 그거 바빴다니까. 어제 계속. 안녕. 너 이름이 어떻게 돼? 정채은. 나 어때? 웃겨. 일은 잘하는 거 같아? 아니 그냥 그래? 거짓말 치지 마. 잘하잖아. 진짜 그냥 이틀 차치고 잘한다. 그래 맞네. 여러분, 제가 이렇습니다. 예스. 구독자 몇 명인데? 친구들밖에 안 봐. 근데 나 진짜 그냥 기록용으로 올리려고. 뭘 봐, 이씨. 그냥 기록용으로. 나 지금 마음속으로 100만 찍었어. 100만 찍었어. 100만 찍어서 이런 거 안 하지. 알바 컨텐츠지. 사실 알바도 컨텐츠지. 알바 약간. 약간. 죄송한데 오늘 알바 한 번만 할게요. 딱 해가지고 약간 바로 그냥 워크맨이야? 약간 저기서 막 시비 건드는 거 바로 그냥 찍어가지고 유튜브 올려버리고. 아까처럼 냉면이 짜서 못 먹겠는데요 이러면 바로 인성을 고발합니다. 그런 거지. 나도 우리는 거의 다 끝났는데
시간을 말씀드릴 수는 없고, 왜냐면 시간 말했다가 그래 또 어쨌든 아직 10시는 안 됐습니다. 곧 끝날 것 같은데 잘 모르겠어서 그러고 있어요. 아, 집 가야 돼. 나 집 가고 싶어. 나 노래해야 돼 오늘. 나 내일 공강이라서 내일 공강인데다가 심지어 오후 출근이라서 내일 나 여유 있는데 늦게 일어나면 되는데 안 돼. 박승호 너 내일 도서관 가서 공부해야 돼. 진짜 싫어. 싸강 들을 게 2개나 남아있단 말이야. 너도 가져야. 소아 너 남한산성도 봐야 돼. 남한산성? 우리 그거 수업 자료여서 보고 오래. 밥 봤죠? 일하는 거. 이거란 말이지. 근데 얘가 진짜 에이스야. 아니 3년? 아니 진짜. 이렇게 실력하고 얘기해. 이 친구들이 저 자르면 되잖아. 삐쳐내. 나 그런 것까지 할 줄 몰라. 그냥 영상 이어 붙이기, 자막 좀 쓰기 이 정도가 한계야. 제 일상 기록용이라니까. 내가 너무 돈 벌려고 유튜브 하겠냐. 아무튼 그렇습니다. 곧 끝나야 되는 시간인데 모르겠어요. 곧 끝나겠죠. 안녕. 우리의 간절한 기도가 닿은 덕분일까요? 끝났습니다. 끝나서 뭐야, 여기서 찍는 거야? 뭐야, 니 잠바야? 내 건데? 내 거 가방 까먹었지. 내 돈을 왜 욕해? 안 했어. 끝난 줄 알았는데 그 영상을 끝으로 한 테이블 더 치우고 가라고 하시네요. 해응 힘들어요. 근데 여기 오늘은 10시 넘었는데 오늘 되게 사람 많네요. 영상 찍기 부끄럽게. 뭐 어쩌겠어. 뭐 어쩔 거야. 예, 하지만 이게 좀 무서운 날 그냥 끄도록 하겠습니다. 이렇게 버튼까지 써야겠다. 버튼까지. 카드 지갑. 근데 자꾸 카드 지갑 보고 비웃어. 아유 준아. 자 신호. 끝났다. 근데 부끄럽다고 하는데 5초 만에 다시 켰습니다. 근데 고등학생 한 명 지나가는 교복 입고 나도 저럴 때가 있었는데. 큐츠야 큐츠. 다 고생해야지 사실. 난 사실상 공부를 안 해버렸어. 또 앞에 디어 무리 발견. 상당히 공포. 저를 도망가 쓰고. CU 있는데 CU에서 뭐 좀 사 먹을까? 아니면 빠바에서 빵 사갈까? 부끄럽다. 네, 여기는 왕십리역입니다. 사실상 왕십리역까지 왔으면 다 왔어요. 한 10분만 더 걸으면 돼요. 여기 이마트도 있고. 부끄러워.
이마트도 있고 빵집도 있는데 이 시간에는 안 하더라고요. 학교 앞에 빠바로 가야 되고. 아, 치킨도 한 마리 있는데 3월 20일까지 먹어야 되는 거. 아씨, 화나네. 신기하지? 나이키 매장도 있어. 여기가 내가 가고 싶은 빵집인데 시간에는 당연히 장사 안 하죠. 아, 근데 열받네. 나 가다가 지은빈이랑 신다희 만나. 근데 지은빈이 씨발 집 데려달라고 여기 다시 왔음. 개빡침. 아, 다시 걸어야 돼. 아, 개빡쳐 진짜. 아, 엄마랑 통화하고 있었는데 못 들은 척하고 갈걸. 아, 엄마한테 전화 옴. 오늘도 퇴근 후에 파바에 도착했습니다. 안녕하세요. 네, 비닐봉투 해주세요. 네, 종이봉투입니다. 네. 2,600원. 여기요. 어디서 좀 드릴까요? 아니요, 괜찮아요. 네, 있습니다. 네, 감사합니다. 자. 됐다. 아싸. 소세지빵이랑 그렇게 2개 개꿀이죠. 사실상 이 정도 메뉴면 내일 점심까지 쌉 가능이죠. 하지만 내일 점심 학식을 먹고 내일은 꼭 도서관에 가도록 하겠습니다. 도서관에 가야 돼. 그래서 일단 강의를 좀 듣고 밀린 거 미디어 3주차까지 들어놓을까 생각 중이고 남한산성이랑 보려고. 내일은 일단 공강이고 또 플러스 알파로 출근도 5시까지 하면 돼서 늦잠을 자고 점심 먹은 후에 강의 가려고. 일찍 일어나서 갈까? 뭐 아무튼 듣는 게 목표. 네, 근데 열받는 게 왜 이렇게 커플들이 많죠? 상당히 상당하네. 상당히 좀 열받는 부분이고. 아니 진짜 어디 가든 다 할 말 한 맞죠? 잘 오고 있죠. 학교 골목길 가는 길입니다. 여기 이 길로 가면 마당동 더 빠르다고 네이버 지도는 그랬는데 제 체감이 이쪽으로 가는 게 더 일단 더 트여있고 더 빠른 것 같아요. 그냥 왕십리역 통해서 가는 게. 그래서 저 이렇게 다닙니다. 네이버 지도 안 믿어버려. 나를 믿어. 네이버 지도를 믿지 마. 힘들어. 양대 인싸들 만나. 그 사람들 만나다니 부끄럽게. 오늘도 퇴근하는 골목길
여전히 무섭고요. 사실 뭐 근데 가로등이 많아서 또 괜찮아요. 학교 주변 건물이라 학생들이 다 살기 때문에 많이 무섭네요. 아무튼 그렇고 오늘도 다 왔어요.